এরলাগি তো হযরত মুসা আলাইহিস সালাম যখন খিজির আলাইহিস সালামর লগে শিক্ষা সফরো গেলা, শিক্ষা সফরো যাইতে সময় খিজির আলাইহিস সালামে তিনটা অঘটন ঘটাইলা। তো আইজও আমরা নাওয়ে ফাড়ি দিছি, আমার শেখুল হাদিস সাব, নাইবে মুহতামিম সাব, আরো মিয়া সাব অকল। আল্লার এক বন্দা কইলা, "আপনারা পয়সা দেইন না যেন, আমি দিমু।" অউ তো মিয়া সাব মনে করি কইছইন না নি বা? তান অন্তরো বালা একটা ধারণা রাখিয়া তো কইছইন। মুসা আলাইহিস সালাম আর খিজির আলাইহিস সালাম দুইওজনে নাওদি ফাড়ি দিলা। আর হকল মানুষ উঠি গেছইন, খিজির আলাইহিস সালামও উঠি যাইতা। অউ সময় তান আশাদি ফাড় মারি নাওর মুড়ে কারে ফাড়িয়া দিলাইছইন। সুবহানাল্লাহ কও না। খাইয়া হাঙ্কে খানা করা নাই। মুসা আলাইহিস সালামে কইলা, "অউ কিতা করলা? বেটায় পয়সাও নিল না, মায়া করি বার করি দিল, আর তার নাওখান ফাড়িয়া দিলে।" তাইন কইলা, "এরে, তুমার লগে আগে শর্ত করছি, আমার কুনু কাজর উপরে আপত্তি মাতো না, করতায় না।" "হে, আমার খেয়াল থাকি ছুটি গেছে।" উঠছইন, যাইরা। আরো কতখান গিয়া পাইছইন হুরুতায় খেড়ি খেলাইরা, ছোট ছোট হুরুতায়। থাপড়া মারি এগুরে ধরিয়া যেমনে গর্দনাত মুড়া মারছইন, এগু জাগাত ঠান্ডাইয়া মরি গেছে। সুবহানাল্লাহ, বড় করি কও। মার্ডার করা এগু বালা নি? মুসা আলাইহিস সালাম তো শরীয়ত আলা নবী। তাইন কইলা, "কাতালতা নাফসান যাকিয়াতাম বিগাইরি নাফসিন।" ই কিতা করলায় বা? বেহুদা পরান এগু ফুয়া মারি ফেলাই দিলায়। হেন কইলা, "আলাম আকুল লাকা ইন্নাকা লান তাস্তাতিআ মাইয়া সাবরা।" আমি না কইছি তুমি আমার লগে চলিয়া পারতায় নায়, বারে বারে বিরক্ত দিবায়? বলে, "ভাই, আমি ফাউরি গেছি।" সুবহানাল্লাহ কউক্কা। আরো কতখান গেছইন, গিয়া এক বেমরুয়তর গাউত উঠিছইন। উঠিয়া খিজির আলাইহিস সালামে কইলা, "রে বা, আমরা দুইজন মুসাফির আইছি, আমরারে পারলে কেউ একটু মেহমানদারি করো, পেটর ভুকে ডমকার আগ্নি লাখান জ্বলের।" ইতায় কইলা, "রে বাবা, ইখান বাংলাদেশ, পিয়াজর কেজি, হ্যাঁ, আলু, ডিজিটাল অইতে অইতে হকলতা ডিজিটাল অইগেছে গি।" বাবারে, খাওয়ানি সম্ভব নায়, অইন্য বায় পথ দেখো। মুসা আলাইহিস সালামর মনো বড় কষ্ট অইল, অইলে মানুষ কিন্তু দেখরাও আমরা দুইজন দুই মিয়া সাব, আর চাইরটা ভাত খাওয়াইলে না, অতা করলা কিতা? বেপর্দার বেপর্দা। এইন তো রাগুয়া নবী আছলা। থুড়া কতখান আইছইন, আইয়া দেখইন এক দেওয়ার এগু দছিয়া পড়ি যার। যে মাটির তলেদি কুদি কুদি উপর রইছে শুইল আর মাটির তল কুদিলিছইন। ই হজরত কিতা খিজির আলাইহিস সালামে লুয়ার লাঠি দি মাটি কুদা আরম্ভ করছইন, আর গাত অখান ভরানি আরম্ভ করছইন। এখন লগর এইন উবাই থাকতা নি? মাতো না কেনে বা? মুসা আলাইহিস সালামে কইলা, "এরে, এক তো পেটর ভুকর জ্বালা, আর আপনে লাগছইন মাটি কামো। পেটর ভুকর সময় মাটি কাম করা যায় নি বা?" বাদে ভাই আইল দিতে অইলে বাড়িত খাইয়া গিয়াও ফিটা নেওয়া লাগে বন্ধ। ই মাটি কামো লাগলে যে, অউ গাউর মানষর মাটি কাম করতায় নি, যেগুইন্তে আমরারে ভাত খাওয়াইছইন না, পারলে লাত মারি অতার দেওয়ার অখান ফালাও। খিজির আলাইহিস সালামে কইলা, "আমি নু কইছি, আপনে আমার লগে চলতা পারতা নায়।" সুবহানাল্লাহ, বড় করি কউক্কা। হেইন কইলা, "জি অয়, আমি বুধবাই আর আমার ডাইলে আর আপনার চাউলে পড়তো নায়। ভাই, আমি যাইয়ার গি।" যাইয়ার গি কইয়া মুসা আলাইহিস সালাম খালি উমুকা অইছইন, হেইন কইলা, "হুনি যাও।" সুবহানাল্লাহ, বড় করি কউক্কা। কাম যে তিনটা করছি, অউ তিনোটার রহস্য বুঝিয়া যাও। সুবহানাল্লাহ কইতা না? নাও ফাড়লাম কিতা লাগি? অউ দেশর বাদশার নৌকার কামে ধরছে। আর এ যত বালা নাওয়াইন আছে, হকলখানি নিয়া জমা করিলার। অউ যে সিএনজি চালাইন বা, ইতারে আখতা পাইলে পুলিশে কয় না, "এই পুলিশ ডিউটি কর, আর নায় কাগজ দেখা।" কাগজ দেখাইতে পারো না, তে তুমি খাও আর না খাও, সারা রাইত তারার লগে ঘুরিতায়। Police duty. হিগিয়ে অকল বালা বালা নাওয়াইন দিয়া থই দের। আর ই যে বেটায় খাওয়া দের, ইগুর খাওরা হুরুতা আটগু। গরিবর হবায় মাল বেশি থাকে না নি বা? যদি না অইখান নেগি তে ইগুন উপাসে মরবা। আমি ফারিয়া দিছি, বাদশার মানুষ আইয়া যে সময় দেখবা ইখান ফারা, হিতায় ফালাইয়া যাইবা গিয়া। আর এর বাদে উ বেটায় ফাতা মুতাম মারিয়া আবার তার কাম। সুবহানাল্লাহ, বড় করি কউক্কা। তে কও চাই বালা করছি না বাদ করছি? বুলে, জি না, বালা করছে। তে পরার ফুয়া এগু মারলাম যেন। বুঝছো নি কিতা লাগি? বুলে, না। বুলে, ইগুর মা বাপ বড় দিনদার মানুষ। হায় রে, সুবহানাল্লাহ কইতায় না। অউ যে দিনর উপরে অটল, ইগুর মা বাপ দিনর উপরে কিতা? বড় করি কও, অটল। এর কারণে তারে মারছি আমি। অবশ্যই আল্লাহর হুকমে মারছইন, কিন্তু ইখান কইছইন না আল্লায় মারাইছইন, কইলে আমি মারছি। কারণ ইগু বড় অইয়া জুয়াড়ি অইবো, গাঞ্জুড়ি অইবো, মদুড়ি অইবো, চুর অইবো, আর আওলাদর মায়ায় হউ যে ইসলামর উপরে অটল যে বাপ, ই বাপ নষ্ট অইযিবা। কথা বুঝাইতাম পারছি নি? আপনার ফুয়ারে চুরিত ধরিয়া, উলা ছেঁচা দিয়া, বান্ধিয়া, সে গুরে আইয়া ছাড়াই দিলাইছইন। বাদর দিন মসজিদো বিচার আইছে, তুমার ফুয়ারে গরু চুরিত ধরা অইছে। এ কিগিয়ে কইলো রে? এক লগে ভাত খাইয়া আমার ফুয়া হুতিছে, ফজরর নামাজো আমিও গেলাম, হেও গেলো। মাতইন না কেনে? ইলা আমার লাখান বউত নমাজি আছইন না নি, মাতিবা না নি মিছা মাত? তে মিছা মাত ইখানর নাম ইসলাম? হ্যাঁ? মাতলো কেনে? আওলাদর মহব্বতে। মাতলো কেনে? অউ আল্লার ইচ্ছা অইলো, অগু মারি ফালাই দিলে, অউ হুরুবালা হেও নাবালিগ অবস্থায় মরি গেলে বেহেশতি অইযিবো। আর তার মা বাপ তো ইসলামর উপরে অটল আছইনউ, তারাও বেহেশতি অইবা। এতে বুঝা গেল, আমরারও যুদি নমাজি, দিনদার, পরেজগার মানুষ অওয়ার পরেও বাইচ্চা কাইচ্চা মরি যাইন, কুনু আফদ বিফদ আইয়, তে ইখানে আল্লার উপরে খুশ থাকতাম না বেজার থাকতাম? আল্লার উপরে খুশ থাকার নাম কিতা? বড় করি কও। অউ ইসলামর নাম দিন। অউ ইসলামর নাম কিতা? দিন। তে হিনো পেটর ভুকর মাঝে যে মাটি কাম করলায়, কিতা লাগি? সুবহানাল্লাহ কউক্কা। বুলে, আল্লায় জানাইয়া দিছইন, অউ গাঁওত দুগু ফুয়া আছইন এতিম। বাবা, আমরার দেশো তো এতিমরে মারিয়া খাইন না নি? মাতো। এতিমরে মারিয়া খাইন না নি? এতিমরে মারিয়া খাওয়াত আল্লায় কইছইন, "লা ইয়াকুলুনা ফি বুতুনিহিম ইল্লান নার।" এতিমর সম্পত্তিরে যেইনতাইন জবরদস্তি করিয়া খাইবা, আল্লায় কইরা ইতার ভিতরে ভাত হামার না, খালি দুজখর আগুন হামার। অথচ রসুলে ফরমাইলা, ইসলাম অইলো এতিমর লাগাল পাইলে মায়া করি তুমি তার মাথাটা আতাইয়া দিতায়, শান্তির ভাবে মাতিতায় আর তার মাথা আতাইয়া দিতায়। তুমি যুদি তার মাথা আতাইয়া দেও, তে তার মাথার যত গেছা চুল আছে, অতটা নেকি আল্লায় তুমারে দান করবা। অগুর নাম কিতা? আর অউ ইসলামর নাম কিতা? দিন। তুমি মাথা আতাইতায় ছাড়ি, চাইরায় অগুইন্তরে বাড়ি থাকি বার করি দিতায়। কইলা, অউ গাঁওত দুগু এতিম ফুয়া আছে, কিন্তু ইতার মা বাপ দিনর উপরে অটল আছলা। বড় করি সুবহানাল্লাহ কউক্কা। তারা দুইজন মরি গেছইন। আর এরা দিনর উপরে অটল থাকায় তারারে তো আল্লায় মাফ করি দিছইন, জন্নতি বানাইছইন, তারার আওলাদরেও আল্লায় হেফাজত কররা। কিতা বুঝলায় বউ? ইসলাম মানিয়া চললে খালি নিজর লাভ না আওলাদরও লাভ? বড় করি কও। অউ অতা ফুয়াইন্তর বাপে তারার একটা সম্পদ অনো লুকাইয়া থইছলা মাটির তলে। হি সময় তো ব্যাংক বুংক কিতা আছিল না, অউ মাটির তলে লুকাইয়া থইছইন। ইতা যে বাটে কুড়িরা, আল্লার ইচ্ছা অইলো হগুইন বড় অইয়া হারলেও মালখানিন তারার আত লওয়াইতা। আল্লাহু আকবার কও রে বা বড় করি। আল্লার কত মায়া, ইসলামওয়ালারে দিয়া, দিনদাররে দিয়া, মা-বাপ দিনদার থাকার কারণে আওলাদর সম্পদরে হেফাজত কে করের? ইতায় দুনিয়ার হকলতারে ফালাইয়া ইসলাম লইয়া জিন্দেগির উপরে অটল আছলা, অবিচল আছলা, মজবুত আছলা, মিছা মাতছইন না, চুরি করছইন না, ধুকাবাজি করছইন না, টাল্টি-বাল্টি করছইন না, বেহায়ামি করছইন না, বেপরদামি করছইন না। এর কারণে মা-বাপ মরি গেছইন গিয়া, আল্লায় তারার সম্পত্তিরে ফর দিরা। আর ই যে বাটে মানষে কুদিরা, কিছুদিনর ভিতরে তারার মালর সম্পত্তির বার অইযিবো। যে জাত সম্পত্তি অউক, বার অইযিবো। আর হিতা মালিক অইতে আমার সময় লাগবো। অউ আল্লায় আমারে কইছইন অখান ভরিয়া দিতাম, তা অইলে অখান খালি অইতে অইতে হগুইন ডাকো উঠি যিবা। মাতো না বা। আর ইগুইন ডাকো উঠার বাদে এমনেউ আল্লায় তারার দিলো ডালিয়া দিবা, তারা বার করবা আইয়া। অউ খিজির আলাইহিস সালামে মুসা আলাইহিস সালামরে বুঝাই দিলা যে আমি অউ কারণে অউ মাটি কাম করছি। কও চাই বালা করছি না বাদ করছি? মাতো না? বুলে, "জি না, আপনে তো বালা কাম করছইন।" বুলে, "ভাই, আর যাওগি, অইতো নায় তুমার লগে আমার। কারণ তুমি একলানির পীর আর আমি আর একলানির পীর। আমার লাইন হকলটাই তুমি বুঝতায় নায়।" এতে বুঝা গেল, ইসলামর উপরে যুদি আমি চলি, ইসলামর উপরে যুদি আমি অটল থাকি, উলামায়ে কেরামর লগে সম্পর্ক রাখিয়া তারার গেছ থাকি ইসলাম হিকিয়া আমল করি আর মজবুত থাকি, তে ইটা খাওয়া লাগবো। মাতো না কেনে? আইজ ঘরো গিয়া কইও,